มัน เยิ้มๆ เลยจ้ะ ใส่น้ำจิ้มซีฟู้ดลงไป สวัสดีจ้าทุกคน มาพบกับนุชอีกแล้วเด้อค่ะ ในช่องสุกัญญาพากิน มื้อนี้นุชก็สิพาทุกคนมากินกุ้งลายเสือยักษ์จ้าทุกคน เบิ่งตัวใหญ่ๆ เลย ส่ำแขนน่ะ เห็นไหม กินกับน้ำจิ้มซีฟู้ดเนาะค่ะเนาะ คือเก่าละค่ะ น้ำจิ้มซีฟู้ดรสจัด จัดจ้าน สีเขียวแต่รสชาติจัดจ้านจ้ะ ผักนุชก็สิมีส่ำนี่ล่ะค่ะ ผักกะได กินกับหมากมะระ ขมๆ นะจ๊ะเนาะ ติดขมแล้วเดี๋ยวนี้ แต่ก่อนบ่กล้ากินขมค่ะ ตอนนี้ขาดบ่ได้ โอเคค่ะ ไปกินกันเลยเนาะค่ะเนาะ มาค่ะ เดี๋ยวแซ่บๆ นำกันค่ะทุกคน เริ่มจากตัวใหญ่กว่าหมู่เลย ฉีกหัว อุ้ย มันๆ เอาไว้ข้างๆ นะคะเนาะ เห็นไหม ใส่น้ำจิ้มซีฟู้ดลงไป โอ้ย น้ำกระเด็น นุชต้มเอาเด้อจ้ะเด้อ นุชบ่ได้ย่างเอา เบิ่งจ้ะทุกคน ตัวใหญ่ๆ เลย จิ้มน้ำจิ้มซีฟู้ด เห็นไหม เอาเลยบัดนี้ ไปค่ะ แซ่บๆ นำกันค่ะทุกคน กระเด็นเข้าหน้าเข้าตาจ้ะ ต่อกันเลยจ้ะ ตัวใหญ่ๆ คำใหญ่ๆ มาละจ้ะ ขาดบ่ได้ โอ้ โอ้ ต้องแฮ่นเอาคือข้าวโพดนี่ค่ะทุกคน เป็นหยังคือกัดบ่ขาดเนาะ สงสัยมันแก่ ต่อกันเลยจ้ะ มาละ แบบ เอาจ้ะทุกคน กินนำกัน ไปจ้ะ เบิ่งบ่ สิหมดบ่ สิเข้าปากหลมบ่ มา อุ๊ย มัน เยิ้มๆ เลยจ้ะ จิ้มน้ำจิ้ม ใส่น้ำจิ้มซีฟู้ดลงไป เว้าผิดเว้าถูก น้ำจิ้มซีฟู้ดเผ็ด กินลงไป มือเปื้อน เผ็ด น้ำจิ้มซีฟู้ดเผ็ด ไปจ้าทุกคน คำใหญ่ๆ ตัวใหญ่ๆ เลยจ้ะ รับบ่ได้เลยจ้ะ นึกว่ากินสองตัวก็อิ่มแล้วจ้ะ ตัวมันใหญ่แฮง เนื้อมันแน่นจ้ะ ไข่มันจ้ะ เริ่มเผ็ดแล้วจ้ะ เบิ่งว่าตัวนี้จะกินหมดบ่ อุ๊บ สิบ่กินมันมันเนาะจ้ะ รอบนี้ กินแต่ตัวมัน คำใหญ่ๆ ตัวใหญ่ๆ บ่มีอะไรสะใจไปมากกว่านี้แล้ว ไปจ้ะทุกคน ใหญ่ๆ อีกคือเก่า เช็คเบิ่งว่ามันมีอะไรติดบ่ คุยไปจ้ะ ไปค่ะทุกคน คำสุดท้าย ไปแล้วค่ะทุกคน จั่งใดหนูก็ฝากคลิปไว้ส่ำนี้ก่อนเนาะค่ะเนาะ ค่อยพ้อกันคลิปหน้าเนาะค่ะเนาะทุกคน น้ำมูกน้ำตาสิไหลแหละ ไปแล้วค่ะทุกคน บ๊ายบาย พ้อกันคลิปหน้าค่ะ